老婆饼唔一定有老婆，煲仔饭唔一定有仔，但系糯米鸡系一定有鸡噶噃。分享一下我哋屋企糯米鸡嘅做法。糯米洗干净之后，俾啲盐、油、生抽、五香粉捞匀佢。想要糯米烟韧嘅口感，水唔可以放太多。自己食肯定要落重料啦。虾米瑶柱炒出香味之后，加入冬菇。切好嘅鸡髀肉仲有瘦肉，提前热一热。干蒜、红葱头可以去腥增香。我仲中意放啲马蹄，可以增加口感。拌一圈广东米酒，香到冇朋友。芡汁好食嘅关键系加一匙羹嘅叉烧酱，用生粉水捞匀佢。糯米鸡要有芡汁先至好食噶。有呢个馅料，想唔好食都难啦。干货铺买嘅荷叶洗干净，啡啡水，软身啲，容易包。剪走个钉，再修剪成自己中意嘅样。荷叶上面搽啲油防黏，先铺一层压扁咗嘅糯米饭。可以根据自己口味加入咸蛋黄酱、腊肠，铺多一层压扁咗嘅糯米饭，执一执个样。点样包都冇所谓，只要唔漏馅就得啦。可以一次性整多啲放入冷冻做早餐。包好嘅糯米鸡水滚蒸佢20分钟就得啦。糯米烟韧，仲有荷叶嘅清香，好正噶。